안녕하세요. 오늘은 여기 동인천, 인천 동인천역 쪽에 있는 좀 특별한 집을 찾아보기 위해서 나왔습니다. 구독과 좋아요, 클릭 부탁드립니다. 여러분, 지금 찍으려고 하는 거는 좀 짧은 양으로 찍으려고 하는데 좀 특별한 집이 있습니다. 한번 이렇게 봐서는 여러분들이 이 근처에 있는데 느낌이 안 올 거예요. 한번 제가 보여드리겠습니다. 자, 여러분. 특별한 집을 찾기 위해서 걸어가고 있습니다. 아주 일반적인 동네죠. 조금만 기다려 보세요. 아주 여러분들도 깜짝 놀랄 만한 집을 보게 될 겁니다. 이렇게 한번 그냥 지나가겠습니다. 우리가 방금 지나쳐 왔던 곳에 있는데요. 좀 더 지나가면서 다시 돌아서 한번 보겠습니다. 바로 이 집입니다. 방금 지나가면서 그냥 집이 옆에 이런 집이 있을 거라고 상상도 못 하셨죠. 와, 이런 집 처음 봤어요. 저는 이렇게 옛날 집들 찾으러 단 적산가옥이라든가 한옥, 아주 오래된 양옥 이런 거 찾으러 다니는 거를 좋아하고 촬영을 하는 걸 좋아하는데 이런 집은 처음이에요. 옆에 보세요. 진짜 요거 가지고서 촬영을 한다는 게 한 가지 장면으로 한다는 게 조금은 웃길 수도 있긴 한데 그래도 이게 그럴 만한 가치가 있어요. 여러분도 시골 동네고 서울 동네고 인천 동네고 돌아다녀 보신 들 있겠지만은 집이 이렇게 사이에 찡긴 집 아마 못 보셨을 거예요. 이게 빌라예요. 바로 옆에 빌라. 그리고 옆에 작은 이런 뭐랄까 양옥 2층 집. 근데 여기에 사이에 이게 집이 찡겨 있는 거예요. 와, 옛날에 어떤 사연이 있었을 것 같아요. 보통 빌라 같은 거 질 때는 빌라 업자가 땅을 매입하잖아요. 그러다 보면 간혹 가다가 모퉁이에 있는 집, 땅을 소유하고 있는 사람하고 의견이 안 맞아가지고 당신 내 집이 들어가네 마네 이런 식으로 옥신각신 하는 경우가 있어요. 그러다가 가격이 안 맞으면은 말 그대로 땅이 편입이 안 되고서 이렇게 혼자 이렇게 남아있는 경우가 있거든요. 그런 경우가 아닌가 생각이 들어요. 보시다시피 이 양쪽 집에 딱 찡겨져 있어요. 딱 집의 사이에 이 지붕들이 딱 붙어 있잖아요. 옆에요. 딱 완전히 밀착이 돼가지고 아예 그냥 시멘트까지 칠해져 있어요. 그런데다가 집까지도 아주 오래된 집이에요. 아주 오래된 집. 이 세트 보세요. 야, 저는 진짜 이런 집 처음 봐요. 야, 이 창문 보세요. 한 가지 이 문짝만 조금 이제 약간 현대식이지 다 다른 건 진짜 오래됐어. 놀라워요, 놀라워. 제가 많은 동네를 다니면서 아주 특이한 집들을 촬영을 하는데 이런 집은 처음 봐요. 와, 이거는 진짜 문화재급인데, 문화재급. 아주 문화재. 와, 어떻게 이렇게 집이 있을까요? 여러분은 모르겠어요. 어떻게 생각할지 모르겠어요. 뭐 별거 가지고서 호들갑 떠내 그럴 수도 있을 것 같기도 한데 진짜 대단해요. 이게 집 사이에 이렇게 찡겨져 있어요. 와, 감탄이 나와요. 감탄. 뭐 아주 수십억짜리 집 봐도 감탄이 안 나올 거예요. 이런 집이 감탄스러운 거죠. 수십억짜리 집이야. 텔레비에서도 보고 그러잖아요. 이런 집은 텔레비에서도 본 적이 없어요. 전 놀라워요. 발길이 떠나질 않아요. 이거 하나만 지금 한번 구체적으로 찍어봐야겠다 하고서 지금 찍고 있는 거예요. 이 동네 전반적으로 특이한 거
많이 찍었거든요. 아, 이렇게 딱 보면은 아까 오시면서 봤지만은 집이 안 보여요. 딱 숨어 있는 거. 야, 이렇게 정면에 와야만이 이렇게 집이. 야, 이 집은 시대로 추정했을 때는 약 한 1950년대 후반 정도 지은 집이 아닐까 생각이 들어요. 진짜 이렇게 말하면 또 너무 과장된 이야기일지 모르겠지만 기네스북에 들어가도 될 정도로 뭐 집이 붙어 있는 집들은 많이 있어요. 양옥길이도 붙어 있고 베트남이라든가 뭐 유럽 같은 데 가면 붙어 있는 집들은 많아요. 근데 이렇게 기와집, 아주 오래된 이 근대 시대에 지어진 집이 양쪽에 현대식 건물에 딱 찡겨져 있다는 거, 그게 신기하고 대단하다는 거죠. 예, 이렇게 오늘 방송 이것으로 일단 마감하겠습니다. 구독과 좋아요 클릭 부탁드립니다. 감사합니다.